왜 열심히 사는데도 자꾸 무너질 것 같나요? 성과는 내는데 행복하지 않고, 돈은 버는데 의미는 없고, 문제는 하나예요. 삶을 살아가는 수단이 목적을 대신했기 때문입니다. 행복하려고 살았는데 돈이 목적이 되었고, 성장하려고 일했는데 성과가 목적이 되었습니다. 진짜 자기 경영은 여기서 시작됩니다. 매일 나에게 3가지만 물어보세요. 내 진짜 목적은 뭐지? 오늘 그 방향으로 갔나? 지금 내가 사는 방법이 나를 살리고 있나? 이것만으로도 삶이 달라집니다. 무너져도 괜찮습니다. 하지만 무너진 채로 있지는 마세요. 일주일에 한 번, 나 자신에게 물어보세요. 나는 지금 진짜 내가 원하는 삶을 살고 있나?